6月14號星期六，沙田馬場安排咗11場黃昏馬舉行，2場泥地，9場草地賽事，4點正開跑頭場。私家3欄檔位不拘，馬不前置或者至終有利，長途留後跑都 OK 嘅。泥地方面要識跑泥地往績佳嘅為主。本台而家仲未有盈利廣告收入，請各位掃描2維碼請我飲咖啡，多少無拘，多謝。星期六有狂風驟雨，大家臨場留意下場地。馬會現時掛緊好地牌嘅。第一場新馬賽跑呢個1000米直路，呢場我中意2號渾身解數，潘頓騎128磅排第2位。渾身解數係2歲馬，嚟香港只係跑過1場賽事，喺4月13號出賽嘅，就一出即勝啦。跟住嗰場就退出咗，冇跑過。嚟緊呢個禮拜六可以坐2望1，配腳要1號不勞而獲，4號馬達，8號歡樂城。第二場5班1600米賽事，呢場我係中意隻手號金德兒，上仗跑呢個谷草啊，後上追過第2，以往沙田1600賽事都攞咗2個位置㗎。配腳9號桃花多，13號海船七福同埋1號聖德福。第三場4班1200米賽事，呢場我中意9號海南寶啊。今季就跑3場沙田1200米賽事，最前嗰場就跑到第4月份嗰場係贏咗出嚟㗎。最近呢一場就跑到第2，跑沙田比較準成啲，呢場可以做膽。腳拖3號彩虹七色，2號金風萬里，拖埋1號着燈。第4場4班1200米泥地嚟嘅，呢一場要11號標之多多做膽，黃寶利騎106磅排第7位。標之多多啊，喺2月份贏嗰場泥地濕板地嚟㗎，跟住最近5月18號贏一場泥嘅好地大勝對手2個馬位，跟住就升上4班，孭106磅，輕飄飄可以放到穩位望贏。呢條片係5月18號，田泥1200米賽事好地嚟紅色箭嘴指住嗰隻就標之多多，呢場佢係由頭放到尾，大勝對手2個馬位，跟住禮拜六就升上4班作賽。第4場我要11號標之多多做膽，腳拖8號機械騎士，1號天天灑落，拖埋12號火神神樂。第5場4班1400米賽事，呢場我要12號精算特殊做膽，潘明輝騎120磅排第4位。精算特殊喺2月9號贏過一場5班嘅田草1400米賽事最佳仗就跑呢個4班嘅田草1600米，放到最後200米先俾人過㗎咋。馬嘅狀態係大勇嘅，呢場可以穩位望贏。呢條片係5月25號田草1600米賽事，紅色線嘴切別條欄嗰隻就係精算特殊啦。呢場出閘已經喺第1位一路放到翻嚟1400米度，最後200米俾隔離嗰隻英俊飛驅就過到跑到第2。呢場揾精算特殊做膽，腳拖5號真僥倖，10號長龍區，拖埋9號林寶精神。第6場4班1800米賽事，呢一場我中意9號雙贏蔡明少騎嘅。雙贏喺5月18號跑過田草1800米賽事，留後帶入到直路後衝，輸條頸位跑到第2升落睇下可唔可以幫練馬師容天鵬增加長頭馬。配腳8號青春力量，7號幸運同行，拖埋13號客家之光。歡迎免費訂閱 Win 卡卡。
先可以訂閱，再按2鐘，有新片嗰時就會通知到你。最緊要俾個 like，同埋請我飲咖啡，多謝。第7場4班1400米賽事，呢場將要1號哈羅威，周俊樂騎嘅。哈羅威啊，佢喺4月27號跑嗰場3班嘅田草1400米賽事，前次喺2、3位翻到嚟輸一個馬位，就跑第3嘅。落翻嚟4班跑，雖然孭重磅，仍然可以坐位望贏。配腳要5號幸運旅程、4號安都，拖埋12號龍城強將。第8場2班1200米賽事，呢場要2號天天同樂潘頓騎嘅。天天同樂今季跑咗5次田草1200米賽事，攞咗4個第2，1個第3，星期6可以穩位望贏。配腳要6號好有心得、10號人和家興，拖埋個8號龍之輝。第9場3班1800米賽事，呢場睇到6號奔放鍾易禮騎嘅。奔放最近跑過2場田草2000米賽事，都由頭放到尾，前一仗就贏咗，上一仗就跑到第2，就落後4分3馬位。禮拜6跑少200米應該可以穩位望贏。配腳要7號君子傳承、5號天將龍駒，同埋11號包裝旋風。第10場3班1200米泥地賽事，呢場要12號扶搖勁勢做膽，梁家俊騎116磅排第9位。扶搖勁勢嚟香港只係跑過2場泥地賽事，第一場初出就即刻贏咗嘅，再出就孭135磅，翻到嚟輸一個馬位跑第2。今次係上3班跑就孭116磅，應該可以穩位望贏。呢條片係5月18號沙田泥地1200米賽事，紅色箭嘴指住嗰隻扶搖勁勢啊！天天灑落走甩咗一個身位，扶搖西騎喺第2位啫喎，外邊咗個機械騎士第4位，仲加應進馬同埋加州星馳接近終點，天天灑落贏啊！咁啊，第10場我要12號扶搖勁勢做膽，4號假面騎士同埋2號包裝伯樂。第11場3班1400米賽事，呢場我中意6號樂勝天下，梁家俊騎嘅。樂勝天下曾經喺2月份跑過一場田草1400米賽事，當時以4分3馬位就跑過第3嘅。跑咗3場谷草賽事攞過1個第2，2個第3，馬嘅狀態大勇啊！星期6可以穩位望贏。配腳要5號標之星河、3號穿甲戰鷹同埋11號美麗邂逅，連贏位置 Q。第4場10號標之多多拖1號天天灑落，拖埋8號機械戰士。第5場12號精算特殊拖5號真僥倖，拖埋10號長龍區。第11場6號樂勝天下拖5號標之星河，拖埋9號美麗邂逅。6環彩投注。第6場9號雙贏，第7場1號哈羅威，第8場2號天天同樂，第9場6號奔放，第10場12號扶搖勁勢，第11場6號樂勝天下一注飛。三寶投注第1口。第3場9號海南寶同埋3號彩虹七色。第4場8號機械戰士，11號標之多多。第5場12號精算特殊，加埋4注飛。三寶投注第2口。第9場6號奔放，7號君子傳承。第10場12號扶搖勁勢1隻。第11場5號標之星河同埋6號樂勝天下，加埋4注飛。本台仍然未有盈利廣告收入，請各位掃描2維碼請我飲咖啡，多謝。下期再見。